땅끝 모노레일은 땅끝 마을에서 땅끝 전망대를 연결하는 전기 차량이다. 모노레일을 타고 전망대를 오르면 서남 해안의 절경과 쪽빛 바다의 아름다움을 생동감 있게 감상할 수 있다. 특히 장애인과 노약자분들에게 많은 도움을 주고 있다. 모노레일 길이는 395m이며 전망대까지 가는 시간은 약 7분 정도 소요된다. 2005년 12월 19일에 개통되었다. 쇼츠 좋았음 좋아요, 구독 알림 설정 부탁드려요. 영상 제작에 힘이 됩니다. 시청해주셔서 감사합니다. 화이팅!